อดนำ อันนี้ทุกข์หลายประเภทนี้ ชีวิตนี่เกือบสิบ่มีค่าอิหยังเลยพุ้นละ อยู่ลักษณะคือกันกับสัตว์อบาย ร่างกายเป็นมนุษย์ แต่สภาพจิตใจเนี่ยคือกันกับอยู่ในอบายภูมิ หาความเจริญบ่ได้จักอย่าง ทั้งร่างกายก็บ่เจริญ ทั้งสภาพจิตใจก็บ่เจริญ นี่เป็นแนวนั้นก็มี ส่วนผู้ใดมันร่างกายอาจสิสมบูรณ์ แต่สภาพจิตใจอาจสิบ่สมบูรณ์ อันนี้ก็บ่ต่างอิหยังกับพวกเปรต เปรตอีกประเภทหนึ่ง ประเภทใดนี่ ประเภทที่โภคสมบัติมากมายมหาศาล แต่บ่ค่อยได้อยู่ได้กิน ลักษณะนั้น สภาพจิตใจนี่หาสมบูรณ์บ่ได้เลย คือหมายถึงความเย็น ความเยือกเย็นแห่งจิตใจ ความผ่องใสแห่งจิตใจ สิบ่มีจั่งซี้ ถึงว่าสิอยู่ในโภคสมบัติ ปกครองโภคสมบัติคือกับเปรตเฝ้าทรัพย์ ลักษณะจั่งซั้น เพราะฉะนั้นจั่งหาความสุขก็บ่ได้ ทีนี้บางคนร่างกายอาจสิบ่สมบูรณ์ อาจสิตาบอดหรือหูหนวก เป็นต้น แต่ว่าสภาพจิตใจนั้นสามารถที่อยู่ด้วยความสงบเย็นได้ อาศัยศีล อาศัยธรรมเป็นข้อปฏิบัติ ก็สามารถที่อยู่ด้วยความสงบเย็นได้ ถึงว่าร่างกายมันสิเป็นไปตามเหตุตามปัจจัยของบาปที่มันปรากฏ ผลบาปปรากฏนี่น่าคิด คำว่าผลบาปมันปรากฏนี่ มันบ่ปรากฏแต่สภาพจิตใจอย่างเดียว มันบ่งบอกฮอดอัตภาพร่างกาย วิบากของกรรมเนี่ย มันสามารถที่เฮ็ดให้คนเฮานี่แตกต่างกันได้ โดยที่บ่มีสิ่งใดที่ต้านทานมันได้เลยนะ วิบากกรรมเนี่ย จะว่าความจริงอยู่นำพ่อนำแม่ ก็เกิดนำพ่อนำแม่คู่เดียวกัน ก็แทนที่สิคือกันจั่งซี้นะ ก็บ่คือนะ ความจริงเฮาเอาแม่พิมพ์เนี่ย หล่อปูนก็ดี หล่ออิหยังก็ดีออกมาเนี่ย คันแม่พิมพ์มันยังปกติคือเก่าอยู่นี่ มันบ่บิด มันบ่เบี้ยวเนี่ย มันก็สิออกมาคือกัน ก็สิบ่ต่างอิหยังกันว่าซั่นเนาะ หล่อออกมา อย่างเขาเจ้าเฮ็ดพระพุทธสันติสุขเฮาจั่งซี้ 500 องค์ 500 องค์นี่เฮ็ดมาคือกัน 100 องค์ก็เฮ็ดคือกัน คือเขาเจ้าอัดรูปมาจั่งซี้ล่ะ ฟิล์มใบเดียว แผ่นเดียวกันก็อัดออกมาก็คือกัน อันนี้ความจริงมันเป็นจั่งซั้น แต่ว่าคนเฮานี่แม่พิมพ์อันเดียวกัน แม่คนเดียวกัน คนหนึ่งเป็นหญิง คนหนึ่งเป็นชาย คนหนึ่งสูง คนหนึ่งต่ำ คนหนึ่งดำ คนหนึ่งขาว คนหนึ่งร่างกายสมบูรณ์ คนหนึ่งอาจจะร่างกายไม่ค่อยสมบูรณ์ คนหนึ่งอาจสภาพจิตใจเยือกเย็น แต่คนหนึ่งอาจจะมีสภาพจิตใจที่เป็นทุกข์เดือดร้อน จั่งซั้นก็มี ความจริงแม่ผู้เดียวกันนี่ก็น่าสิคือกันแน่อยู่ บ่น่าสิแตกต่างกันหลาย แต่ว่าคนเฮาเนี่ยมันบ่ได้หมายความว่าเฮามันอยู่ในแบบพิมพ์อันเดียวกัน บ่แม่นแม่เนี่ยเป็นผู้สร้าง ความจริงนะ แม่บ่ได้สร้างลูก พ่อก็บ่ได้สร้างลูก แต่ว่าปรารถนาอยากได้ลูกคือกัน ทั้งพ่อทั้งแม่ พ่อก็ปรารถนา แม่ก็ปรารถนาอยากได้ลูก แต่ว่าพ่อนี่ก็เลือกบ่ได้ แม่ก็เลือกบ่ได้ คันพ่อแม่เฮาสร้างจริงนะ สร้างเองอีหลีนั่น เพิ่นก็คือสิบ่สร้างเฮาออกมาแล้วลำบากดอก เพราะว่าความฮักของพ่อของแม่นี่ปรารถนาเป็นอย่างมาก คือความสุขภาพ สุขภาพกายสุขภาพจิตของลูกสมบูรณ์ พ่อแม่จะต้องสร้าง อยากให้ลูกนี่มีความเจริญทั้งร่างกายและจิตใจ อันนี้คือความปรารถนาของพ่อของแม่ คันเพิ่นสร้างเองอีหลีนั่น ทั้งพ่อทั้งแม่นั่น เพิ่นก็สิเฮ็ดให้พวกเฮาทั้งหลายนี่เป็นผู้มีความงดงาม บ่มีหม่องติพุ้นละ สมใจพ่อสมใจแม่ที่เพิ่นฮักเพิ่นแพง ที่เพิ่นถนอมมา แต่ว่ามันบ่เป็นจั่งซั้น ความจริง ถึงแม้ว่าเฮาทั้งเบิดนี่แหละ อาศัยสัมภวธาตุของบิดามารดา สัมภวธาตุของบิดามารดานี่บวกกัน แล้วก็เป็นเหตุเป็นปัจจัยให้วิญญาณ คือวิญญาณของผู้ที่จะมาเกิดนะ สามารถที่จะเกิดได้ คันสัมภวธาตุของพ่อของแม่บ่สมบูรณ์ ก็บ่มีสิทธิ์สิเกิด คันพ่อผู้ใดสร้างบาปมา แม่ผู้ใดสร้างบาปมา ย้อนไปกินแต่ลูกเขา ภพก่อนชาติก่อนเนี่ย ฆ่าแต่ลูกนกลูกหนู ลูกปูลูกปลา ฆ่าแต่ลูกกบลูกเขียด ฆ่าสารพัด ฆ่าลูกเขานั่น กินไข่เขาน่ะยังบ่พอ กินฮอดแม่เขาก็มีลางเทื่อ คันทำกรรมตัวนี้มา บาปกรรมตัวนี้มันให้ผล ก็สิเฮ็ดให้พ่อแม่นั่นเป็นหมัน บ่สามารถที่ได้ลูกอีก นี่ชาดกอันนี้มีมากมายอยู่ในพระไตรปิฎก พุทธเจ้าพระองค์ทรงยกมาเป็นตัวอย่าง ให้เนื้อความนี่กระจ่างชัดเจน แต่ว่าพ่อแม่เพิ่นบ่สามารถที่เฮ็ดจั่งซั้นได้ ลูกเกิดมาจั่งใด พ่อแม่ก็ต้องฮักต้องแพง บางเทื่อนี่พิการเนี่ย พ่อแม่ยิ่งสงสารหลายกว่าผู้อื่น พ่อแม่ก็ยิ่งสงสารหลาย เพราะว่าซ่อยตัวเองบ่ได้ บางเทื่อก็ดี พ่อแม่จะต้องเอาจิตเอาใจเป็นพิเศษ ย้านลูกน้อยเนื้อต่ำใจ ย้านลูกบ่สำบายจิตสำบายใจ อันนี้คือความฮักของพ่อของแม่ แพงปานดวงตาดวงใจ จะว่าเห็นพ่อแม่บางคนนี่ เมือบ้านแต่ละเทื่อเนี่ย พาพระพาเณรเข้าไปเยี่ยม บางเทื่อมีโอกาส ไปเยี่ยมโยมป้า โยมป้าจัน ส่วนยายน่ะก็เป็นเสียซะข้างหนึ่ง ย่างบ่ได้ แขนก็ใช้ได้ข้างเดียว บัดนี้มีหลานผู้หนึ่งเกิดขึ้นมา พ่อก็หนีซะ หนีจาก ให้แม่เป็นผู้เบิ่งลูก นี่พ่อบางคนมันก็เป็นแนวนั้น พอหนีไปแล้วนะ ลูกแรกๆ มันก็สมบูรณ์แน่อยู่ พอมันไข้ขึ้นมาแล้ว จะมันเป็นแนวใดบัดนี้ ก็เลยเป็นเหตุให้สุขภาพร่างกายน่ะใช้งานบ่ได้เลย เดี๋ยวนี้ 10 กว่าปี เกือบ 20 ปีแล้ว ยังนอนอยู่ตลอด ส่วนยายก็ลุกบ่ได้ มีแต่ลุกนั่งได้ แล้วก็ช่วงลาวมีเหื่อมีแฮงแหน่จักหน่อย ก็อยู่กับหลาน เวลาสิเอาเช็ดนั่นเช็ดนี่ให้หลานกับมือเดียวน่ะแก่กัน ไปเบิ่งแล้วเป็นตาเบิ่ง ตาเบิ่ง แต่ว่าแม่ก็ โอ้ย เอาใจใส่ว่าซั่นเถาะ พี่ๆ น้องๆ ก็คือกัน ให้ความเมตตา ให้ความเอ็นดู สงสาร เพราะตั้งแต่เกิดมาบ่ทันได้ย่างจักเทื่อ เดี๋ยวนี้ยังนอนอยู่ คันเฮาไปนี่หัวอัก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  เบิ่งโทรทัศน์หัวอยู่อักอัก อันนี้ไปเบิ่งแล้วก็เป็นสิ่งที่น่าคิด อันนี้พ่อแม่เพิ่นสร้างให้เฮาบ่ได้ตัวนี้ แต่พ่อแม่เพิ่นให้เฮาสามารถที่ให้เฮานี่มาเกิดได้ แต่ว่าบุญกรรมนำแต่งนั้น พ่อแม่บ่สามารถที่ป้องกันลูกบ่ให้เป็นจั่งซั้นได้ ถึงว่าสิเป็นจั่งใดจั่งใดก็ตาม ว่าซั่นเถาะ พ่อแม่นี่ยอมรับเบิดทุกสภาพของลูก ลูกสิเกิดมาเป็นหญิงก็ตาม เป็นชายก็ตาม เป็นผู้งามก็ตาม เป็นผู้ขี้ร้ายก็ตาม พิการก็ตาม บ่พิการก็ตาม พ่อแม่นี่สิเบิ่งสิแยงตลอด อันนี้ความจริงมันเป็นจั่งซั้น เพราะฉะนั้นน่ะ กรรมของคนเฮานี่จั่งเฮ็ดให้เป็นไปต่างๆ กัน บ่แม่นพ่อสร้างให้ บ่แม่นแม่สร้างให้ คือบางคนไปจ่มให้แต่พ่อแต่แม่ ว่าพ่อแม่นี่พาทุกข์พายาก เกิดขึ้นมาแล้วอิหยังก็บ่มี ได้ค้ากำปั้นเอาอิหยังต่างๆ นี่ ลูกบางคนมันจ่ม ความจริงเพิ่นให้นอนอยู่ในท้อง 7 เดือน 8 เดือน 9 เดือนเนี่ย มันก็ดีพอตายแล้ว ที่เพิ่นให้นอนน่ะ เพิ่นบ่กินยาแท้งออก เพิ่นบ่ไปรีดออก มันก็บุญพอตายแล้วว่าซั่นเถาะ ออกมาแล้วเพิ่นก็ประคบประหงมจนใหญ่ขึ้นมานั่น ส่ำพ่อแม่เพิ่นเสียขี้เสียเยี่ยวให้ส่ำนี่ก็เหลือกินเหลืออันนั้นแล้ว คุณบุญคุณของพ่อของแม่ว่าซั่นเนาะ แต่ลูกบางคนมันไปด่าพ่อด่าแม่อีก เจ้าละพาข้อยทุกข์ข้อยยาก เกิดขึ้นมาแล้วบ่มีหยังนำเพิ่น เงินก็บ่มี สมบัติอิหยังก็บ่มี เฮ็ดให้ข้อยทุกข์ข้อยยาก มันเป็นนำซุเจ้านี่ล่ะ บ่สร้างไว้อิหยังต่างๆ มันก็เว้าจั่งซี้ก็เว้า ลูกบางคนมันขี้โหดสามาน อันนี้เป็นสิ่งที่น่าคิด พ่อแม่เพิ่นโลดแพงปานดวงตาดวงใจว่าซั่นเถาะ เพราะว่าเพิ่นบ่มีอำนาจใดๆ สิไปเฮ็ดให้ลูกเป็นไปจั่งซั้นได้ มันกรรมของไผของมัน ลูกก็สร้างมาเพราะลูก พ่อแม่ก็สร้างมาเพราะพ่อเพราะแม่ เพราะฉะนั้นลูกผู้ใดนี่บ่เชิดชูคุณของพ่อของแม่เนี่ย เว้าง่ายๆ ซะ คันบ่เชิดชูคุณของพ่อของแม่นี่ก็ถือว่าพ่อแม่เฮานั้นบุญน้อยอีหลี ตะลุตนเพิ่น เว้าง่ายๆ ว่าเป็นตะลุตนเพิ่น ไปเบิ่งนี่ ที่ไปคู่มื้อคู่มื้อนี่ บ่แม่นไปซื่อๆ เด้ ไปเบิ่งว่าซั่นเถาะ สังเกตเบิ่งชาวโลก นอกจากสิใช้พิจารณาตามหลักที่พุทธเจ้าตรัสไว้แล้ว ก็ไปเบิ่งความจริงของโลกมันเป็นจั่งใด ความจริงของชาวโลกมันเป็นจั่งใด ลางเทื่อพ่อก็ดีแม่ก็ดี ขายข้าวปุ้น บางคนก็ขายน้ำหวาน บางคนก็ขายหั้นขายนี่ เบิดมื้อเบิดเว็น ลงทุนก็บ่แม่นน้อย บางเทื่อนี่ขายตากแดด เหื่อย้อยเหื่อยังว่าซั่นเถาะ ได้กำไรเทื่อละบาท 2 บาท 3 บาท 4 บาท เก็บหอมรอมริบเอาไว้เบิด มันเป็นสิ่งที่น่าคิด น่าคิด แต่ว่าไปแต่ละเทื่อไปเบิ่งในตลาดร้านลี้ ไปหั้นไปนี่ ไปเบิ่งว่าซั่นเถาะ ลางเทื่อพ่อแม่นี่ซุกล้อ กว่าสิซุกได้นี่ ซุกล้อบางคันนี่มันพิลึกอีหลี เขาเจ้าบรรทุกของว่าซั่นเถาะ ซุกไปตามถนนหนทาง บางเทื่อก็ได้ขายแหน่ บ่ได้ขายแหน่ เบิ่งแล้วก็ดี จั่งว่าเห็นพวกผู้เฒ่าผู้หยังนี่ไปขายสิ่งขายของ ก็มีแต่บอกผู้เอง ซื้อแหน่ ซื้อแหน่ ซื้อแหน่โลด แซ่บบ่แซ่บก็ซ่างมัน ซื้อโลด กว่าสิออมได้ว่าซั่นเถาะ พ่อแม่บางคนนี่ก็ไปขายหั้นขายนี่ เบิ่งแล้วนี่ ไปจอดรถเบิ่งว่าซั่นเถาะ จอดรถนี่ให้พ่อออกไปหาเลาะซื้อหั้นซื้อนี่นี่ นั่งเบิ่งอยู่ในรถ ลางเทื่อโดนๆ ก็บ่มีผู้ซื้อให้เทื่อหนึ่ง ก็นั่งอยู่หั้น ลางเทื่อก็ซุกล้อไป กว่าสิกุ้มมื้อกุ้มเว็น กว่าสิได้เงินมาบาท 2 บาท โอ้ย ว่า คันลูกผู้ใดผลาญเงินพ่อเงินแม่ ผลาญพ่อผลาญแม่นี่ จั่งว่ามันบาปพิลึกพิโลหลาย ใช้เงินนี่บ่ได้คิดเบิ่งคำนึงถึงว่า ก่อนสิได้มาบาทหนึ่ง 2 บาท 5 บาท 10 บาท อันพ่อกับแม่หานั่น โอ้ย จั่งว่าไปเบิ่งแล้ว โอ้ พิลึกพิโลอีหลีเด้ มันเป็นสิ่งที่น่าคิด จั่งว่าลูกๆ ทุกคนนี่ คันว่าพ่อเพิ่นทุกข์เพิ่นยากถึงขนาดนั้น ลำบากถึงขนาดนั้น แต่เพิ่นก็สู้ เบิ่งความอยู่ความกินของพ่อของแม่นี่ กินยากยากเด้ เงินบาทหนึ่งสิซื้อสิ่งซื้อของมากินอย่างอร็ดอร่อยนี่ยาก แต่ว่าลูกบางคนได้เงินแล้วนี่ ไปซื้อเหล้าซื้อยามาสูบ ไปซื้อเหล้าซื้อเบียร์มากิน บ่ได้คำนึงถึงว่าเพิ่นยากส่ำใด กว่าสิได้มาแต่ละบาท 2 บาท ขูดหัวเลาเกาหัวหญ้า อย่างเขาเจ้าเฮ็ดไฮ่เฮ็ดนามื้อนี้ ผมก็ไปนั่งเบิ่งเขาเจ้าแม่ออกดำนา พ่อออกดำนา เจ็ดคน แปดคน 9 10 กับเด็กน้อย มื้อนี้ไปปั่นน้ำแข็ง เฮ็ดน้ำแข็งให้เขาเจ้าซิมเบิ่ง เอาซิมเบิ่งเด้อว่าซั่น ไปเบิ่งว่าซั่นเถาะ เขาเจ้าเฮ็ดไฮ่เฮ็ดนา คันฟ้าฝนตกลงมาถูกต้องตามฤดูกาลก็ไคแน่ อันขี่รถไปรถมานี่สังเกตว่าซั่นเถาะไป บางบ่อนนี่ข้าวมันสิบ่เป็นข้าวหรอก ไฮ่บักใหญ่ว่าซั่นเถาะ ลงทุนเทิงไถเทิงคาดเทิงอิหยังต่างๆ นี่ เบิ่งแล้วมันบ่กุ้ม บัดนี้ลองคิดเบิ่งว่ามันสิลำบากส่ำใด บางบ่อนก็แห้งๆ บ่มีน้ำมีใน ชีวิตนี่ต้องรอธรรมชาติ ความเป็นอยู่ต้องรอธรรมชาติ คันธรรมชาติบ่เป็นไปตามที่ความคิดไว้ ลำบากบ่แม่นน้อย ทั้งเรื่องการอยู่การกินว่าซั่นเถาะ สิหามาได้แต่ละอย่างว่าซั่นเถาะ กว่าสิได้มาเป็นอาหารหวานคาว ให้ลูกให้เต้าได้กิน คันวกมาหาทางวัดเฮาก็กว่าสิได้แบ่งว่าซั่นเถาะ แบ่งอาหารหวานคาวหยังต่างๆ นั่น ได้มาด้วยความยากความลำบากนั่น แบ่งเอามาถวายครูบาอาจารย์พระสงฆ์สามเณรทางวัดนำ เบิ่งแล้วบ่แม่นเรื่องง่ายปานใด คันจิตใจบ่มีศรัทธาปสาทะในคุณของพระรัตนตรัยอีหลี เขาเจ้าก็เฮ็ดบ่ได้ แต่ว่าอาศัยน้ำจิตน้ำใจของพ่อของแม่ ที่ฮักลูกฮักเต้าอีหลี เบิ่งแล้ว โอ้ย จั่งมันเป็นตาเบิ่ง ไปแต่ละเทื่อละเทื่อนี่ต้องได้ ว่าซั่นเถาะ ไปเบิ่งสัจธรรมของโลกมันเป็นจั่งใด อันนี้ปรารภปันบอกเฮาทั้งหลายฟัง เพราะว่าพ่อแม่นั่นเพิ่นปรารถนาอีหลี อยากเห็นความเจริญของลูกทั้งด้านร่างกายและจิตใจ ส่วนลูกเกิดขึ้นมาแล้วสิเป็นจั่งใดจั่งใด พ่อแม่ก็ยอมรับเบิดทุกสภาพคือกล่าวมานี้ ฮักปานดวงตาแพงปานดวงใจ จะว่าลูกผู้ใดว่าซั่นเถาะ คันเฮ็ดให้พ่อแม่ได้ปลื้มอกปลื้มใจ ภูมิอกภูมิใจ โดยเฉพาะการบวช เป็นสิ่งที่ปรารถนาของพ่อของแม่เป็นอย่างมาก ส่วนพ่อบวชบัดนี้ ลูกเต้าที่เป็นสัมมาทิฏฐินี่ก็ย่อมภูมิใจอีหลี บ่แม่นว่าเขาเจ้าบ่อยากเลี้ยงพ่อ บ่แม่นเขาเจ้าบ่อยากเลี้ยงแม่ เป็นความภูมิอกภูมิใจอีหลี คือกับพ่อแม่ให้ลูกบวชนั่นแหละ บ่ต่างอีหยังกัน มันเกิดความภูมิอกภูมิใจอีหลีว่าซั่นเถาะ เห็นชายผ้าเหลืองของลูกนี่ โอ้ย บ่มีแนวใดสิท่อว่าซั่นเถาะ บางเทื่อต้องความตื้นตันใจ อิ่มใจ เอิบอิ่มใจด้วยอำนาจแห่งปีติธรรม ปีติธรรมเกิดขึ้นในดวงจิตของพ่อของแม่ยามใดว่าซั่นเถาะ มันสิเป็นเหตุให้เกิดความตื้นตันใจ ความตื้นตันใจตัวนี้แหละ มันสิเป็นเหตุเป็นปัจจัยให้น้ำตาของพ่อของแม่ไหลซึม อาจสิไหลเข้าทางในท้อง อาจสิไหลออกมาทางนอก ด้วยความปลื้มอกปลื้มใจปีติยินดี เพราะฉะนั้นคันเฮาบวชเข้ามาแล้วเนี่ย คันบ่สนองคุณในส่วนนี้นะ คือเฮาเฮ็ดไปมาล่ำมาลอยนั่น บาปหนักบ่แม่นธรรมดานี่ บวชเข้ามาแล้วนั่น พอเพิ่นภูมิใจ อย่างอยู่เฮือนจั่งซี้ สมมุติว่าเฮาบวชเข้ามาแล้วนี่ เพิ่นเบาใจสบายใจ บ่ได้เป็นห่วงพะวักพะวงเด้ ว่า โอ้ย เข้าสู่ร่มผ้ากาสาวพัสตร์แล้ว เป็นสิ่งที่ประทับจิตประทับใจเลยว่าห่วงกะเซาห่วง เพราะว่าบ่ได้ไปไสมาไส บ่ได้ขี่รถไปหั่นไปนี่ สิเกิดพะวักพะวง คันเฮาเป็นโยมอยู่บัดนี้ คันลงเฮือนไปปั๊บนี่ ความวิตกกังวลย่อมเกิดขึ้นแก่พ่อแก่แม่ทันที พ่อแม่บางคนที่ฮักลูกมากก็ยิ่งนอนบ่หลับ คันลูกบ่กลับมาก็ต้องเป็นห่วงอยู่จั่งซั้นว่าซั่นเถาะ คันขี่รถไปปุ๊บ โอ้ย ลูกเฮา คันลูกผู้ใดบ่กินเหล้าเมายา ก็สิมีความทุกข์อีกแบบหนึ่ง คันลูกผู้ใดกินเหล้าเมายาอีกบัดนี้ ยิ่งเพิ่มความทุกข์อย่างมหาศาลเกิดขึ้นในจิตใจของพ่อของแม่ คันลูกผู้ใดดีๆ จั่งซี้ เพิ่นก็มีความทุกข์อีกแบบหนึ่ง ถึงว่าลูกสิไปค่อยไปงามก็ตาม แต่ว่าความเป็นห่วงนั่น บ่เคยเหือดแห้งไปจากดวงจิตดวงใจของผู้เป็นพ่อเป็นแม่ บ่เคยเหือดแห้งไปจากดวงจิตดวงใจว่าซั่นเถาะ คันลูกเต้าอยู่ดีสำบาย อยู่เฮือนอยู่ซานเนี่ย เพิ่นจั่งนอนตาหลับสบาย อันนี้คือความเป็นห่วง แต่ว่าคันเฮาบวชเข้ามาแล้วบัดนี้ คันว่าเฮาประพฤติดีปฏิบัติชอบ อยู่ด้วยความสงบเสงี่ยม คันพ่อบวชบัดนี้ ลูกเต้าก็ภูมิใจ คันว่าพ่อบวชเข้ามาแล้วพ่อบ่ได้เรื่อง อันนี้ลูกก็บ่อยากเข้าวัดเด้ สังเกตเบิ่งพ่อแม่ออกบ่เนาะ คันเข้าก็เข้าแบบหนึ่งนั่น อยากอายเพิ่น คันลูกบวช ลูกบ่ค่อยเข้าท่าเข้าทางปานใด คันพี่น้องมาก็มาแบบหนึ่งเด้ บ่แม่นมาด้วยความภูมิใจเด้ ยังมีวิตกกังวลอยู่ว่าซั่นเถาะ จักลูกสิเป็นจั่งใด จักหลานสิเป็นจั่งใด คันมาฮอดแล้วฟ้าวถามก่อนหมู่โลดว่า เป็นจั่งใดขะน้อย หลวงปู่เป็นจั่งใดน้อขะน้อย ลูกขะน้อยเป็นจั่งใด หลานขะน้อยเป็นจั่งใด โลดเด้ คันสมมุติว่าเฮาอยู่กันสบายบัดนี้ ประพฤติถูกต้องบัดนี้ ตามธรรมตามวินัย อยู่ด้วยความสงบเย็น คันเพิ่นเย็นใจแล้ว เข้าใจว่าเฮาประพฤติปฏิบัติถูกต้องแล้ว อันนี้สิเป็นบุญเป็นกุศลอย่างมหาศาลอีหลี พ่อแม่เข้ามา